안녕하세요. 많이 사랑해주세요. 떨리세요? 아니요. 팔 만세 볼게요. 펴시고. 오케이. 좋습니다. 펴시고. 귀 소리 나 신기하죠? 네. 그다음에 허리. 손이 깍지 안 껴보세요. 깍지. 편안하게 쉬고. 오케이, 자, 숨 들이마시고. 후. 오케이, 좋습니다. 자, 숨 들이마시고. 후. 오케이, 좋습니다.
자, 뒤로 한번 엎드려 보세요. 뒤로. 안 아프죠? 네. 이건 조금 아플 수 있어요. 오케이. 저기 맞다. 오케이. 그다음에 팔 내리시고 턱을 한번 세워볼게요. 턱을 세워서 오케이 그렇게. 고개 빼시고 숨 들여 마셔보세요. 후. 오케이. 똑같이 숨 들여 마시고 후. 오케이 바로. 또 숨 들여 마시고 후. 맞나? 후. 자, 그 다음에 한번 앉아볼게요. 앉아서 이쪽에 양반다리에서 뒤로 쭉 보세요. 완전 됐습니다. 그 정도. 이렇게 쭉 손에 깍지는 풀지 마시고 팔꿈치만 살짝 그리고 어깨는 힘 주시고 이렇게 숨 마시고 내쉬고 후. 뭔가 후. 마지막. 자, 숨 들이마시고 후. 쉬고. 너무 조금 아팠을 거예요. 앞쪽. 피시고. 그럼 뒤로 한번 제껴보세요. 쭉 바로. 다리 떼시고 다리 떼시고 자, 숨 들이마시고